शलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। नमो विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामीति नामिने। नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे विशेषान्यवादी पाश्चात्य देशतारिणे। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासदि गौर भक्त वृंद। हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे। నా సౌండ్ వాయిస్ క్లియర్ ఉంది అనుకుంటానా? క్లియర్ ఉంది, క్లియర్ గానే ఉంది ప్రభు. సో 16వ అధ్యాయం వైకుంఠ ద్వారపాలకులకు జయ విజయులు మునులచే శపింపబడుట. బ్రహ్మోవాచ. ఓకే, శ్రీ భగవాన్ ఉవాచ. ఓకే, 16 chapter 16:1 16:2. okay. బ్రహ్మోవాచ ఇతి తద్గృణతాం తేషాం మునీనాం యోగధర్మిణాం ప్రతినంద్య జగాదేదం వికుంఠ నిలయో విభుః. బ్రహ్మదేవుడు పలికెను, ఆ విధంగా మునులు పలికిన చక్కని వచనములను అభినందించిన పిదప వైకుంఠ నిలయుడగు నారాయణుడు ఇట్లు పలికెను. సో ఇక్కడ భగవంతుడ నిత్యధామం చెప్తుండేది వికుంఠ నిలయ. మనం కూడా మన ఇంట్లో ఏమైనా గృహప్రవేశం అయినప్పుడు ఇంకొకటి అయినప్పుడు లైక్ ప్రతి ఒక్క ఇళ్ళకి ఒక పేరు పెట్టేది ఉంది, నిలయం అంటే వాసస్థానం. భగవంతుడిదే, ప్రతి ఒక్కటి భగవంతుడిదే. ఏది అస్తిత్వంలో ఉంది ప్రతి ఒక్కటి భగవంతుడే, శ్రీకృష్ణుడిదే, నారాయణుడిదే. అయితే కూడా తన స్వధామం తన ఆధ్యాత్మ నివాసం ఇక్కడ భగవంతుడు తన స్వయం రూపంలో నివసిస్తున్నాడు. తన అనేక విస్తరణల్లో భగవంతుడు నివసించే స్థలాలు డైరెక్ట్ గా భగవంతుడు అక్కడ ప్రతి ఒక్కరికి కూడా కనిపించేది. తన భక్తులతో నిత్య లీలలో భగవంతుడు లీల చేస్తుండేది. శాస్త్రం చెప్తుండేది ఇక్కడ వికుంఠ నిలయ. వికుంఠ అంటే అక్కడ కుంట అంటే చింత, యాంగ్జైటీ. సో ఈ భౌతిక జగత్తు అంటే పదం యద్ విపదం చెప్తారు. ఒక్కొక్క అడుగులను మాకి ఏదైనా ఒక విపత్తు, ఏదైనా ఒక చింత, ఇది మస్ట్. యావ దేశానికి వెళ్తేనో యావ ఒక నగరానికి వెళ్తేనో మనకి ఇది లేదు అని లేదు అనుకోనొచ్చు. లేదు ఈ ఒక మంచి నాకు పని జాబ్స్ దొరికి సో పెద్ద నేను ఇల్లు చేసుకొని చాలా కార్లు ఉండి చాలా మంచి కుటుంబము అంతా ఉంటే నాకు అంత సాల్వ్ అవుతుంది. లేదు, ఏ స్థలంకి వెళ్తేనో, ఏ నగరంకి వెళ్తేనో, ఏ లొకాలిటీ, ఏ కంట్రీ, ఏ దేశం, అంతేకాక ఈ ಯಾವುದೇ ప్లానెట్ భౌతిక జగత్తులో ఆ బ్రహ్మ భువనాల్లోక పునరావర్తినో అర్జున. కృష్ణుడు మనకి భగవద్గీతలో చెప్పేది పునరావర్తినం. ఇక్కడ మనము పెద్ద లోకం యావది వైకుంఠ లోకం కాదు, ఇది బ్రహ్మలోకం భౌతిక జగత్తులో. సో అక్కడ ఉండే ఫెసిలిటీస్ మనకు కల్పించుకోనికి కాదు. బ్రహ్ముడు ఒక రోజు మన సహస్ర యుగ పర్యంతం 1000 యుగాలు 4 యుగాలు చేరేది. అంత పెద్ద సమయం బ్రహ్ముడిది.
ఆల్మోస్ట్ వాళ్ళకి చూసి మనం కల్పించుకుంటే వాళ్ళకి మనకంటే కొంత సంవత్సరాలనే అవుతుంది, మనకి ఓల్డ్ ఏజ్ వస్తుంది, దేహంలో రోగాలు వస్తుంది, డిసీజ్, ఓల్డ్ ఏజ్ ఇది రానే రావాలి. అయితే బ్రహ్ముడిది ఆలోచించితే అంత పెద్ద గొప్ప జీవ వాళ్ళది జీవము, ఆయుష్ ఆయుష్ ఆయు లేదేమో వాళ్ళకి, ఏమో అనిపిస్తుంది. లేదు, అక్కడ కూడా వాళ్ళకి కూడా అక్కడ అంతేమన్నా వాళ్ళకి మృత్యు అనేది ఉండేది. దుఃఖాలేం అశాశ్వతం, భౌతిక జగత్తు అంటే దుఃఖాలేం అశాశ్వతం. సో ఈ భౌతిక జగత్తు, భౌతిక ఇంకా అలాగనే దేవతలు కూడా బ్రహ్మడు అంత ఇది లేదు. అవుతాను కూడా వాళ్ళకు కూడా చాలా చంద్రలోకం ఇక్కడ చంద్రయానం చేశారు, అక్కడ వెళ్ళారు. చంద్రలోకంలో యాక్చువల్లీ అక్కడ మనం నివసించాలి అంటే, నివసించితే అక్కడ మన మన లైఫ్ స్పాన్ కూడా చాలా పెద్దగా అవుతుంది. అంటే అది వన్ ఆఫ్ ద హెవెన్లీ ప్లానెట్స్, స్వర్గ లోకాల్లో ఒకటి. అక్కడ ఒక రోజు మనకి ఇక్కడ ఒక సంవత్సరం అని చెప్పేది. సో ఇక్కడ ఎక్కడ వెళ్తున్నారో తెలియదు మాకు. సో లేకుంటే యాక్చువల్లీ చెప్పేది చంద్రలోకము కూడా అక్కడ చాలా పుణ్యజీవులు, క్షీణే పుణ్యలోక విశంతి మర్త్యం విశంతి. సో ఎంతో ఈ పైన లోకాలకు వెళ్ళాలి అంటే ఊర్ధ్వం గచ్చంతి సత్వస్థ, మధ్యే తిష్టంతి రాజస, జగన్య గుణవృత్తిస్థ, అదో గచ్చంతి తామస. సో గీతాలో చెప్పినట్లు వేరే వేరే లోకాల్లో వేరే వేరే కెపాసిటీ, క్వాలిఫికేషన్స్, అర్హతలు కావాలి. ఇప్పుడు కూడా మనం ఈ భౌతిక జగత్తులో కొన్ని దేశాలు అంత ఈజీగా వెళ్ళేకి అవ్వదు, అక్కడ నివసించే కాదు. అమెరికా, యూరోప్ కంట్రీస్కి వెళ్ళి అక్కడ నివసించాలి అంటే చాలా కండిషన్స్ ఉన్నాయి. మీరు ఏదో ఎడ్యుకేషన్ క్వాలిఫికేషన్ పొందాలో, లేకుంటే అంత డబ్బులు మీరు ఒక జాబ్ కంపెనీ, మల్టీ ఇండస్ట్రియలిస్ట్ మీరు అంత ఉండాలి మీకు. అప్పుడు వాళ్ళు మా దేశానికి వీళ్ళ నుండి ఏమైనా ఒక లాభం ఉంటుంది అని వాళ్ళు మీకు అలో చేయొచ్చు, సిటిజన్షిప్ అలో చేయొచ్చు, లేకుంటే కొంత సంవత్సరాలు పాస్పోర్ట్, వీసా ఇవ్వచ్చు. లేకుంటే మీరేమి ఇవ్వక, నేను మీ స్థలంకి వస్తున్నాను, నాకు కొంత ఫెసిలిటీస్ ఇవ్వండి, నేను ఎవరు మనకు అలో చేయరు. ఈ దేశాల్లో భౌతిక మేము భూలోకంలో చూసే దేశాలు. సో ఇలాగ ఉన్నప్పుడు ఇంకా పైన ప్రదేశాలు, దేవతా లోకాలు, సో అంత సులభంగా వెళ్ళే కాదు. ఊర్ధ్వంకి వచ్చింది సత్వస్థ. వెళ్తే కూడా మేము తిరిగి రావాలి, అక్కడ కంటిన్యూస్ గా ఉండే కాదు. ఏదైనా ఒకటి మేము చేసుకొని ప్రణాళిక చేసుకొని ప్లాన్ చేసుకొని అది సాధించితేనో మరలా మనకి ఆ పుణ్యం లేకుండా కారణంగా మనం మరలా మనని కింద దప్పుతాం. సో కొంతమంది వెళ్ళలేని కాదు వెనకాలి. రావణుడు, హిరణ్యకశిపు వీళ్ళంతా చాలా బలవంతులు. తన బలంతో, తన శక్తితో వాళ్ళు వెళ్ళారు. అయితే కూడా శాశ్వతంగా కాదు. అంటే దేవతలకి ఆ అర్హతలు ఉంది. దేవతలు ఊర్ధ్వంగా వచ్చేది సత్వస్థ, సత్వగుణం నుండి వాళ్ళకి వెళ్ళొచ్చు, వేరే వాళ్ళు కాదు. అయితే కూడా భౌతిక జగత్తు అంటే శుద్ధ సత్వగుణం లేదు. ఈ సత్వగుణం నిలయాలు, సత్వగుణ వాస స్థలాలు ఉంటేనో ఎప్పుడైనా ఒక్కొక్క టైము రజోగుణ తమో గుణం వస్తుంది. ఇంద్రుడు మనకు కంపారిజన్ చేసి పోల్చుకునేది కాదు. ఇంద్రుడు చాలా గొప్ప భక్తుడు. అయితే కూడా ఒక్కొక్క టైం వాళ్ళకి ఏదైనా ఒకటి రజోగుణము, తామో గుణము ఒకటి ప్రభావం వచ్చి వాళ్ళు ఒక మేము వింటాం, చాలా వింటుంటాం. అవుతేను జనరలీ చాలా ఎక్కువ సత్వగుణం ఉండేవాళ్ళు ఈ ఊర్ధ్వ లోకానికి, సర్వలోకానికి వెళ్ళచ్చు. వైకుంఠ లోక ఇక్కడ చెప్తుండేది ప్యూర్ సత్వగుణం, శుద్ధం విశుద్ధం వసుదేవ శబ్దితం. సో అక్కడ సంపూర్ణ శుద్ధ సత్వగుణం. అక్కడ రజోగుణ తమో గుణదే కొంత కూడా ట్రేస్ కొంత కూడా లేదు. అది ప్రదేశం, అది వైకుంఠ లోకం. వైకుంఠ గోలోక నామ్ని నిజదాంని తలేచ తస్య దేవి మహేష హరిధామసు తేషు. సో ఈ వైకుంఠాన్ని హరిధామ అని కూడా చెప్పేది. వైకుంఠ అన్ని ప్రదేశాలు అక్కడ గోలోక, హరిధామ అన్ని కూడా వైకుంఠమే. అయితే విశేషంగా ఇంకా చెప్పాలి అంటే దాంట్లో గోలోకం శ్రీకృష్ణుడి రూపంలో భగవంతుడు తన మూల రూపంలో నివసించే ప్రదేశం వైకుంఠం. సో అక్కడ ఏది కూడా యాంగ్జైటీ లేదు, నో యాంగ్జైటీ, నో టెన్షన్. ఇప్పుడు నెక్స్ట్ శ్లోక. సో భగవంతుడు ఈ ఋషి మునులు, కుమారులు వాళ్ళ ప్రార్థన, గొప్ప ప్రార్థన సో విని భగవంతుడికి చాలా అభినందించుతున్నాను, కంగ్రాచులేషన్ చేస్తున్నాను. మీరేం చెప్పారు అది 100% అది కరెక్ట్. అది దాంట్లో ఏమీ కూడా ఇదిలే,
భగవంతుడు ఇది కనిపిస్తుంది అనుకుంటా స్క్రీన్. సో ఆ విధంగా మనులు పలికిన ఇది తద్ గృణ తాం తేషాం మునినాం యోగధర్మిణాం ప్రతినంద్య జగాదేదం వికుంఠ నిలయో విభు. ప్రతినంద్య. సో భగవంతుడు ఎస్, మీరు సరిగా అవగాహన చేసుకున్నారు నా గురించి. మీరేం చెప్తున్నారు? నేను పరమ పురుషుడు, నేను ఈ గుణాల నుండి సంపూర్ణ ముక్తుడు, ప్రతి ఒక్కటి నా అధీనంగా ఉంది, నా ఒక దివ్య గుణాలు భగవంతుడి గురించి వీళ్ళు చెప్పింది. భగవంతుడు మనకు భగవంతుడు కొంత గుణం ఉందంతే, మేము భగవంతుడు అంశం అయితే సంపూర్ణంగా ఆలోచించే కాదు, అంత పూర్ణంగా భగవంతుడు ఉన్నాడు. సో వీళ్ళు పలికింది భగవంతుడు, వాళ్ళు చూశారు, వాళ్ళు వెనకాల విన్నారు, వాళ్ళు బ్రహ్మడు నుండి, బ్రహ్మదేవుని తన తండ్రిని వాళ్ళు చెప్పింది. అయితే అంతగా వాళ్ళకి ఆసక్తి, ఇంట్రెస్ట్ ఉండలే వాళ్ళకి. వాళ్ళు ఎక్కువగా బ్రహ్మ దీంట్లో బ్రహ్మజ్యోతి దానిపైన వాళ్ళు మనసు పెట్టి వాళ్ళు ధ్యానించుకొని వాళ్ళు నిరాకారవాదులుగా ఉన్నారు. నిరాకారవాదులు, సాకారవాదులు, ఇంపర్సనలిస్ట్, పర్సనలిస్ట్. సో ఈ కుమారులు, మునులు వాళ్ళు ఎక్కువగా భగవంతుడ ఈ నిరాకార స్వరూపం గురించి వాళ్ళు ఆలోచించేది, ధ్యానించేది. వాళ్ళు దాంట్లో బ్రహ్మసుఖంలో, బ్రహ్మానందంలో వాళ్ళు తన్మయంగా ఉన్నారు. అయితే భగవంతుడు ఈ పాదాల నుండి వాళ్ళకి వచ్చే ఒక సుగంధం, తులసి, దీన్ని వాళ్ళు దాన్ని స్పర్శించి వాళ్ళు దాన్ని చేసి వాళ్ళు భగవంతుడి ఎక్కడి నుండి వస్తుంది ఇది అని వెతుక్కొని వాళ్ళు వెళ్ళినప్పుడు వాళ్ళు వైకుంఠ లోక ద్వారంలో వచ్చారు. అయితే వాళ్ళకి అక్కడ ఆటంకం, వాళ్ళకి స్టాప్ లేదు, మీరు లోగా వెళ్ళే కాదు, జయ విజయలు. సో అప్పుడు ఇప్పుడు ఇక్కడ వాళ్ళు ఈ వాళ్ళకి వినాకారణంగా అంటే వీళ్ళు భగవంతుని చూసేకి వెళ్తున్నారు, వీళ్ళు ఇంకేమిది కారణంకి వెళ్తారు. సో వాళ్ళని నిలిపిన దానికి ఇప్పుడు వీళ్ళు వాళ్ళకి శాపం వేశారు. ఏదో అయిపోయింది, ఒక సెకండ్ లో వాళ్ళ వచనాలు వచ్చింది వాళ్ళ నోటి నుండి. అయితే మరలా వాళ్ళు భగవంతుడే అక్కడ స్వయంగా వచ్చినప్పుడు వాళ్ళు భగవంతుడిని చూసి ఇప్పుడు వాళ్ళు భగవంతుడికి ప్రార్థనలు అర్పించింది. ప్రార్థనలు వాళ్ళు చెప్తారు, భగవంతుడు చూసేది అంత సులభం కాదు. భగవంతుడు చూసేది భగవంతుడు అనుగ్రహం నుండి సాధ్యం అవుతుంది. లేకుంటే ఇది నిరాకారవాదులు వీళ్ళు అవుతే భగవంతుడిని చూసినాక సంపూర్ణ సాకారవాదులు అవుతారు. అయ్యో మేము ఎంత టైం వేస్ట్ చేశాము, వ్యర్థం చేశామని ఈ నిరాకారత్వంలో మేము ఆలోచించేది, ధ్యానించేది. అంటే అది పరిపూర్ణత్వం కాదు. భగవంతుడ మూల రూపము సాకార స్వరూపం. బ్రహ్మేతి పరమాత్మేతి భగవానితి శబ్దతే. పరమసత్యం అంత్యమున భగవంతుడు ఒక వ్యక్తి, పురుష, ఒక సాకారమూర్తి భగవంతుడు. సో వాళ్ళకి అది భగవంతుడు దర్శనం దొరుకునాక వాళ్ళు ఆ నిరాకారత్వంని త్యజించి వాళ్ళు భక్తులుగా మారుతారు. లేకుంటే నిరాకారత్వము అది అక్కడ పతనమయ్యే ఒక ఛాన్స్ కూడా ఉంటుంది. భాగవతంలో అది కూడా చెప్పారు. అయితే వీళ్ళు నిరాకారత్వం నుంచి సాకారత్వం వచ్చినాక వీళ్ళు అది పతనం కాదు, అది పతనం అవుతేనో ఇప్పుడు జయ విజయులు భగవంతుడు ఒక దీని నుండి పతనం అవుతే భగవంతుడు రక్షించుతారు. సో ఇది భక్తులకి ఒక విశేష ఇది. కౌంతేయ ప్రతిజాని నమే భక్త ప్రణశ్యతి. సో భగవంతుడు మనకు చెప్పినట్లు నా భక్తుడు ఎప్పుడు కూడా నాశం అవ్వడు. సో భగవంతుడే స్వయంగా భక్తుల్ని రక్షించేది. సో అది 2వ శ్లోకం ఇప్పుడు మేము భాష్యంలో భగవంతుడు వింటున్నాము. భగవంతుడు చెప్తున్నారు, ఏతో తో పార్షదో మహ్యం జయో విజయ ఏవచ కదర్థి కృత్య మాం యద్వో బహ్ అక్రాంతం అతిక్రమం. ఇది అనువాదం ఇట్లుంది. దేవదేవుడు పలికిన నన్ను మరచిన కారణమున ఈ జయ విజయ నామక మత్ పార్షదులు మీ ఎడ గొప్ప అపరాధము ఒనర్చిరి.
సో ఇక్కడ చాలా బాగా శిల ప్రభుపాదులు భాష్యం చెప్తుండేది. సో ఇది భగవంతుడికి కూడా అసమాధానం. ఒక భక్తుడిని నిందించేది, ఒక భక్తుడిని వైష్ణవ అపరాధం చేసేది భగవంతునికే నెగ్లెక్ట్ చేసినట్లా అని ఇక్కడ చాలా బాగా ప్రభుపాద పాయింట్ చెప్తున్నారు. ఇక్కడ సో భగవంతుడు తన పైన మనం ఏమైనా భగవంతుడి పైన మనము ఒక అపరాధము చేస్తుంటేనో భగవంతుడు మన్నించేకి రెడీ ఉంటారు. అయితే తన భక్తుడి పైన చేసినప్పుడు భగవంతుడు కొంత యాక్షన్, కొంత దానిపైన మనకి ఇది ఉంటుంది, రియాక్షన్ మాకు రావాలి. ఎలా చెప్తారు, సపోజ్ ఒక ఎవరో ఒక పెద్ద వ్యక్తి చాలా ఇన్ఫ్లుయెన్షియల్, సో వాళ్ళపైన మీరు ఏదైనా ఇది చెప్తే ఆ వ్యక్తి సహించవచ్చు. అయితే తన ఆత్మీయులు ఎవరైనా, తన పుత్రుడు, ఇంకొకరు ఎవరైనా, తన ఫ్యామిలీ, వాళ్ళపైన మీరు ఏమైనా చేస్తే ఆ వ్యక్తి ఇమీడియట్ గా ఇది అవుతుంది, న్యాచురల్ రెస్పాన్స్. సో ఆ విధంగా ఈ సహజ స్వభావము ఇది భగవంతుడిలా కూడా ఉంది. భగవంతుడి పైన మనము ఇది చేస్తే భగవంతుడు దాన్ని సహించుకోవచ్చు. తన భక్తుల పైన భగవంతుడు ఎవరైనా భక్తులు, ఇంకో భక్తులే కావచ్చు, ఇంకెవరైనా భక్తుల పైన చేస్తే భగవంతుడు సహించు. సో ఇది భగవంతుడు ఒక దివ్య గుణం, దివ్య గుణం. సో దాని గురించి దీంట్లో చెప్తుండేది అది పెద్ద, అది తప్పు, బిగ్ గ్రేట్ రాంగ్ అక్క చెప్తుండేది. మనం వైకుంఠంలోకి వెళ్తేనో ఒక పాసిబిలిటీ ఉంది, మనము అపరాధాలు చేయొచ్చు. మద్గత్వా నా నివర్తంతే తద్ధామ పరమమ్మ. భగవద్గీతలో భగవంతుడు చెప్పేది, నా ధామానికి వచ్చినాక మరలా తిరిగి రారు, ఎవరు రారు. అయితే కూడా ఇక్కడ పాయింట్ చెప్తుండేది పాసిబిలిటీ, ఛాన్స్ ఉంది. ఎలాంటి మనకు అల్ప స్వతంత్రము భగవంతుడు ఇచ్చాడు. ఎల్లప్పుడూ మాకు అదే మాతో ఉంటుంది, అది స్మాల్ ఇండిపెండెన్స్, స్మాల్ ఫ్రీడమ్. సో దాన్ని మేము మిస్యూజ్ చేయొచ్చు, దాన్ని దుర్వినియోగం చేయొచ్చు, మేము ఎప్పుడు కూడా చేయొచ్చు. పోతేనే చెప్తా ఉండేది పాయింట్, ఆ భక్తులై మేము ఉండే కారణమున ఆ భగవంతుడు మరలా మనకి ఇంకొక ఛాన్స్, మరలా మనని సరి చేసి మనని రక్షించుతాడు అని చెప్తున్నారు. ఇక్కడ ఈ ఇన్సిడెంట్స్ లో జయ విజయులు వాళ్ళ నుండి అపరాధం అయింది, వాళ్ళు చేరాదే ఉండేవాళ్ళు, ఈ కుమారులు అంత గొప్ప వ్యక్తులు. సో వాళ్ళని అక్కడ నిలిపింది, అది అపరాధం అయింది. అది ఇంకొక భక్తుల్ని సేవకి వాళ్ళు ఆటంకమిస్తున్నారు వాళ్ళు. సో అది తప్పు. అయితే కూడా ఇప్పుడు భగవంతుడే స్వయంగా వచ్చారు, భగవంతుడు వచ్చే అవసరం లే. భగవంతుడు ఎలా వచ్చారు ఇక్కడ చెప్తున్నారు, వీళ్ళ కారణము భగవంతుడిని చూడాలి అనే వాళ్ళు వచ్చింది, వాడు కుమారుడు వచ్చింది. సో దానికోసము భగవంతుడు స్వయంగా భగవంతుడు ఇప్పుడు వీళ్ళకి కనిపిస్తున్నారు. భగవంతుడు ఆ కారణమే, వాళ్ళకి మూల కారణం ఏమిటి, వాళ్ళు శాపం చేసిన వాళ్ళు మేము భగవంతుడు చూడలే. మాకు చూసేదానికి ఈ వ్యక్తులు చాలా దీనిగా అంత ఆయుధాలు పెట్టుకొని మనం నిలుపుతున్నారు కదా, మనము చిన్న కుమారులు అంతే. మనకి లోగా వెళ్ళాలి అంటే వీళ్ళు ప్రవేశం మనకి అనుమతి ఇవ్వాలి, మేము అప్పుడే వెళ్ళేకవుతుంది. సో వీళ్ళు దాని నుండి వాళ్ళకి వాళ్ళు కర్స్ చేశారు. సో దీన్ని ఈ ఒక అపరాధం దాన్ని సాల్వ్ చేసేదానికి, ఒక మిస్టేక్ సాల్వ్ చేయడానికి స్వయంగా భగవంతుడే వచ్చాడు. సో చాలా బాగా భాష్యం చెప్తుండేది, భగవంతుడు ఇది అవ్వచ్చు వైకుంఠ లోకంలో, జనరలీ కాదు, జనరలీ ఇది దర్ ఇస్ నో మిస్టేక్, అంతా కూడా శుద్ధ భక్తులే. వాళ్ళు ఇంకొకరి పైన వాళ్ళు ఇంకొక దాసాను ఆ భావంలో ఉంటారు. వాళ్ళు అపరాధం ఇంకొక భక్తుల పైన చేయరు వాళ్ళు. అయితే కూడా సపోజ్ ఏమైనా ఎక్కడో ఒక రేర్ ఇన్స్టెన్స్ లా ఏదైనా అవుతాను కూడా 1 in billion, 1 in billion, 1 in trillion పర్సెంటేజ్ చాలా చాలా తక్కువ, 0.0000 అంత తక్కువ. అది అవుతాను కూడా ఇక్కడ చెప్తున్నారు, ఇక్కడ భగవంతుడు రక్షించారు. అంటే వాళ్ళు భక్తులు, వాళ్ళు జయ విజయులు, భగవంతుడికి చాలా ఆత్మీయులు. సో దాని నుండి దాన్ని సాల్వ్ చేయడానికి స్వయంగా ఇక్కడ భగవంతుడే వచ్చారు, భగవంతుడే ద్వారంకి వచ్చారు. భగవంతుడు వచ్చే అవసరంలే, అయితే కూడా భగవంతుడు స్వయంగా వచ్చి వాళ్ళని ఇప్పుడు దాన్ని సాల్వ్ చేస్తున్నారు భగవంతుడు. శిల ప్రభుపాద తర్వాత మనకు భాష్యంలో భగవంతుడు ఏ విధంగా ఈ ఇన్స్టెన్స్ లా, ఈ సన్నివేశంలో స్వయంగా తన లోగా ఉండే తన నివాస స్థలం విడిచి ద్వారానికి వచ్చారు, భగవంతుడు గేట్ కి వచ్చారు. సో అదే విధంగా చెప్తున్నారు, తన భక్తుల్ని చూసేదానికి, తన భక్తులకి తన దర్శనం ఇచ్చేదానికి భగవంతుడు చేసినట్లు శ్రీ చైతన్య మహాప్రభు కూడా చేస్తుండ్రి అని చెప్తున్నారు. అలాంటి శ్రీ చైతన్య మహాప్రభులో 500 సంవత్సరాల వెనకాలి వాళ్ళు అవతరించినప్పుడు వాళ్ళ చాలా ఆత్మీయ పార్షదులు హరిదాస్ ఠాకూర్,
సో హరిదాస్ ఠాకూర్ ప్రతిరోజు 3,00,000 నామాలని వాళ్ళు పలుకుతున్నారు. 3,00,000 మనకి 16 మాలలే అదే చాలా పెద్దదైపోతుంది. 16 మాలలు అంటే 25,000 నామాలు అంతే ఇది. సో దానికి 12 టైమ్స్ ప్రతిరోజు హరిదాస్ ఠాకూర్ చెప్తుండ్రి భగవంతుడు శుద్ధ భక్తులు అయితే భగవంతుడ వాళ్ళ హరిదాస్ ఠాకూర్ స్వ ఇచ్ఛ నుండి వాళ్ళు ఒక ముస్లిం ఫ్యామిలీ చాలా ఎలాంటే మన దీంట్లో హిందూ పద్ధతి దీంట్లో వెనకాలి పర్టికులర్లీ చాలా స్ట్రిక్ట్ ఉంటుండ్రి. పర్టికులర్లీ దేవాలయాలు అంతా ఇప్పుడు కూడా నేను అనుకుంటాను ఇక్కడ ఎన్నో దేవాలయాలకి ఎంట్రీ లేవు. సో వీళ్ళు హరిదాస్ ఠాకూర్కి వాళ్ళు కుటుంబంలో ఆ ఒక మతంలో పుట్టిన కారణం వాళ్ళకి జగన్నాథ్పురికి వచ్చారు. వాళ్ళు ఎలా వచ్చారంటే శ్రీ చైతన్య మహాప్రభు వచ్చారు. సో వాళ్ళు వెనకాలే వచ్చారు జగన్నాథ్పురికి. జగన్నాథ్పురిలో శ్రీ చైతన్య మహాప్రభు నివసించారు. సో వీళ్ళు జగన్నాథుడిని చూసేదానికి ఆ జగన్నాథ మందిరం ప్రవేశించలేదు వాళ్ళు. నేను గొప్ప భక్తుడు నేను, సో వాళ్ళు నన్ను నిలుపుతారు, ఎవరు నన్ను నిలిపేవాళ్ళు, సో వాళ్ళు అదేమి చేయలేరు. సో నేను చాలా నీచుడు వీళ్ళు అలాగే భావించుతుండ్రి. వాళ్ళు రూప గోస్వామి, సనాతన గోస్వామి వాళ్ళు అంతే. రూప గోస్వామి, సనాతన గోస్వామి వాళ్ళు పుట్టింది కూడా మంచి కుటుంబమే. ఏం చెప్తారు వాళ్ళు ఒక బ్రాహ్మణ కుటుంబంలో వాళ్ళ దీంట్లో కర్ణాటక బ్రాహ్మణ చెప్తారు. సో దాని వంశం వాళ్ళు మైగ్రేట్ అయ్యి వాళ్ళు బెంగాల్ అక్కడ ఉంటారు. సో దాంట్లో చాలా పండితులు సనాతన గోస్వామి, రూప గోస్వామి అయితే వాళ్ళు ఆ ఒక ముస్లిం రాజు వాళ్ళకి సేవ చేసిన కారణం వాళ్ళు కూడా నీచ జాతి నీచ సంఘి. నేను నాది అంతా సంఘము అసోసియేషన్ నా ఇది ఫ్రెండ్షిప్ అంతా ఈ వ్యక్తులు అంతా పాపకార్యాల్లో మునిగిండారు అంతా. సో వాళ్ళతో నేను సంఘం చేశాను నేను. సో నేను చాలా నీచుడు, నేను చాలా నీచుడు. సో ఇది సహజంగా వాళ్ళ గొప్ప భక్తుల ఆలోచన. సహజంగా వాళ్ళు మనం అంటే ఆలోచించాలి మేము మన ఒక దీన్ని లేకుంటే న్యాచురల్ గా మనము ఒక ప్రౌడ్ ఒక ఇది నేను ఒక గొప్ప వ్యక్తి అని అనుకుంటాము. అయితే గొప్ప భక్తులు అంటే సహజంగా వాళ్ళు న్యాచురల్ గా ఇది ఒక ఆర్టిఫిషియల్ ఆలోచన, ఆర్టిఫిషియల్ గా ఇది చూపేది కాదు. వాళ్ళు హ్యూమిలిటీ న్యాచురల్ గా వాళ్ళు ఉంటారు, ఆ స్థితిలో ఉంటారు. సో హరిదాస్ ఠాకూర్ ఏ రోజు కూడా వాళ్ళు ప్రవేశించలే జగన్నాథ్ ని దర్శించేదానికి. జగన్నాథుడు రథయాత్ర సమయంలో డెఫినెట్లీ భగవంతుడే బయట వస్తారు, భగవంతుడి దర్శనం ఇస్తారు జగన్నాథ్. అది విడిచితే వాళ్ళు ఎప్పుడు లేదు భగవంతుడు ఆరతి చూడాలి, భగవంతుడు దర్శనం చేయాలి, లేదా ఇంకొక సేవ చేయాలి భగవంతుడు జగన్నాథుడిని వాళ్ళు ప్రవేశించలేదు హరిదాస్ ఠాకూర్. సో వాళ్ళు బయటే వాళ్ళు చైతన్య మహాప్రభు వాళ్ళకి అరేంజ్ చేశారు. వాళ్ళకి దగ్గరే భగవంతుడ గుడి పైన సుదర్శన చూసినట్లు చూసుకొని వాళ్ళు దగ్గరగా పైనుంచి అంటే భగవంతుడ మందిరంలో సుదర్శన చూస్తే భగవంతుడు దర్శించినట్లే. సో ఆ విధంగా వాళ్ళకి ఒక ఏకాంతమైన స్థలంలో చైతన్య మహాప్రభు ఒక వాళ్ళకి కుటీరం వాళ్ళకి ఇచ్చారు. వాళ్ళకి మొదటిగా కుటీరము లేదు, మొదటిగా ఏదో ఒక ఓపెన్ దీంట్లోనే వాళ్ళు జపం చేస్తూ ఉంటారు. తర్వాత చైతన్య మహాప్రభు అది ఒక పాస్ట్ టైం జగన్నాథుడి నుండి చైతన్య మహాప్రభు ఒక రోజు ఒక టూత్ బ్రష్ భగవంతుడికి మనం ఎట్లా టూత్ బ్రష్ ఇప్పుడు ప్లాస్టిక్ యూజ్ చేస్తాం, వెనక అది కాదు న్యాచురల్, అదే వేపమాన్ నుండి అది ఇది చేసేది ఒరిజినల్ ఇదే. సో భగవంతుడికి అది అర్పించేది ఉంది, అది వేప ఇంకొకటి ఇక్కడ జగన్నాథ్పురిలో. సో దాన్ని తెచ్చి భగవంతుడు శ్రీ చైతన్య మహాప్రభు హరిదాస్ ఠాకూర్కి ఇంటి బయట వాళ్ళు దాన్ని పెడతారు. అది భూమి నుండి మరలా అది త్వరనే ఒక పెద్ద వృక్షం అయ్యి అది హరిదాస్ ఠాకూర్కి ప్రతిరోజు షాడో ఇస్తుంటుంది. సో చైతన్య మహాప్రభు సాక్షాత్ జగన్నాథుడికి చైతన్య మహాప్రభుకి ఏమి డిఫరెన్స్ లేదు. కృష్ణ చైతన్య, శ్రీకృష్ణ చైతన్య, రాధాకృష్ణ నాహేహన్య. సో శ్రీకృష్ణ చైతన్య శరీరధారి. శ్రీకృష్ణుడు శ్రీ చైతన్య మహాప్రభుగా శరీరంలో అవతరించింది శ్రీ చైతన్య మహాప్రభు. వైరాగ్య విద్యా నిజభక్తి యోగ శిక్షార్థమేక పురుష పురాణం. సో వైరాగ్య విద్య. సో శ్రీ చైతన్య మహాప్రభు వచ్చింది మాకు వైరాగ్యం, భౌతిక జగత్ నుండి విరక్తిని మనకి మాకు వచ్చేదానికి వాళ్ళు మనకి ఆ విద్య జ్ఞానం ఇచ్చేదానికి వాళ్ళు వచ్చారు. నిజభక్తి యోగ. నిజభక్తి అంటే తనకే భక్తి ఎలా చేయాలి అంటే కృష్ణుడే శ్రీ చైతన్య మహాప్రభు. వైరాగ్య విద్య నిజభక్తి యోగ శిక్షార్థం ఏకా పురుషం పురాణం. శిక్షార్థం ఆ శిక్ష, వైరాగ్య విద్య శిక్ష ఇచ్చేదానికి, భక్తి యోగ శిక్ష ఇచ్చేదానికి, శిక్షార్థం ఏక పురుష పురాణం. ఈ పురుషుడు
పురాణ పురుషుడు. చైతన్య మహాప్రభు ఏమి ఇప్పుడు అవతరించింది, ఇప్పుడు వస్తున్నారు కాదు, భగవంతుడు ఇప్పుడు కూడా పురాణ పురుషం. శిక్షార్థమేక పురుషం పురాణం శ్రీకృష్ణ చైతన్య శరీరధారి. వాళ్ళు ఇప్పుడు శ్రీకృష్ణ చైతన్యగా శరీరం ధరించేవాడు మనకి కనిపిస్తుంది. శ్రీకృష్ణ చైతన్య శరీరధారి కృపాంబుది ఎస్ తమహం ప్రపద్యే. కృపాంబుది, సో భగవంతుడు శ్రీ చైతన్య మహాప్రభు అంబుది ఒక సముద్రం, అంత కృపాసాగర, కరుణా సింధు. సో భగవంతుడు వాళ్ళు నాకు కృపాంబుది ఎస్ తమహం ప్రపద్యే, ఆ శ్రీ చైతన్య మహాప్రభు నేను శరణాగతి పొందేదానికి కోరుతున్నాను నేను. సో ఆ చైతన్య మహాప్రభు సాక్షాత్ శ్రీకృష్ణుడే, సో సాక్షాత్ జగన్నాథుడే హరిదాస్ ఠాకూర్కి ప్రతిరోజు వస్తుండ్రి, వాళ్ళకి దర్శనం ఇస్తుండ్రి. సో ఇది చెప్తున్నారు భగవంతుల మధ్య ఇది భక్త వత్సల భగవంతుడు. సో భగవంతుడ అంత ఆత్మీయ భావం. సో హరిదాస్ ఠాకూర్ వెళ్ళలే, హరిదాస్ ఠాకూర్ కంప్లైంట్ చేయలే చైతన్య మహాప్రభు, ఇదేమిది, ఇది సోషల్ సిస్టమ్, ఇది అంతా ఇది డిస్క్రిమినేషన్, ఇదంతా ఇది దినత నిలపాలి మీరు. హరిదాస్ ఠాకూర్లు ఎప్పుడు అంతా ఇచ్చేయలేము. సో నేను నిజంగా నీచుడే, నిజంగా నేను నీచ జాతి నీచ సంగినే నేను, సో నాకు ఏది అర్హత లేదు నాకు అని ఆ భావంలోనే వాళ్ళు సంతృప్తిగా భగవంతుడు నామం చేసుకొని ఉంటారు హరిదాస్ ఠాకూర్. అయితే శ్రీ చైతన్య మహాప్రభు స్వయంగా భగవంతుడే వచ్చేవాడికి. అయితే అఫ్ కోర్స్ శిల ప్రభుపాదులు దీని గురించి మాకు వాళ్ళు గురుశ్రీ పరంపరలో శిల ప్రభుపాదులు వచ్చింది. వాళ్ళు తన భక్తులకి, తన శిష్యులు, వాళ్ళు పాశ్చాత్య దేశం నుండి శిల ప్రభుపాద శిష్యులు ఎక్కువగా పాశ్చాత్య దేశంలోనే, శిల ప్రభుపాదు పాశ్చాత్య దేశ తారేనే వాళ్ళు ప్రచారం చేసి పాశ్చాత్య దేశాన్ని వాళ్ళు ఉద్ధరించింది శిల ప్రభుపాద్. సో తన శిష్యులు భారతంకి వచ్చినప్పుడు వాళ్ళకి కూడా జగన్నాథ్ పూరిలో వాళ్ళకి ఎంట్రీ ఇవ్వాలి. సో శిల ప్రభుపాద్ చెప్పారు, నా శిష్యులకి ఎంట్రీ లేదంటే నేను కూడా ఎంట్రీ కాదు, నాకు కూడా జగన్నాథుడు దర్శనం చేసే, అంటే జగన్నాథుడు శిల ప్రభుపాద శుద్ధ భక్తుడు. శిల ప్రభుపాద్ జగన్నాథుడిని సర్వ అన్ని నగరానికి, అన్ని దేశాలకి వాళ్ళు తీసుకొని వెళ్ళారు. ప్రతి ఇక్కడ మన మందిరాలు ఉంటాయి, అక్కడ జగన్నాథ రథయాత్రను వాళ్ళు ఆరంభించారు శిల ప్రభుపాద్. సో జగన్నాథుడు చైతన్య శిల ప్రభుపాద్కి అంత ఆత్మ. సో వాళ్ళేమి ఇక్కడేమి, సో వాళ్ళు నా శిష్యులకి మీరు ఆలోచేయండి, అప్పుడు నేను కూడా వస్తాను. లేకుంటే శిల ప్రభుపాద్ కూడా తిరుపతికి వచ్చినప్పుడు శిల ప్రభుపాద్ శిష్యుల్ని వాళ్ళు కూడా ఆలోచేశారు. శిల ప్రభుపాద్ చాలా ఒక పెద్ద గొప్ప ట్రీట్మెంటే ఇచ్చారు తిరుపతి మందిరంలో. అక్కడ భక్తులు రామానుచార్యులు అనుయాయులు సో చాలా వాళ్ళు రికగ్నైజ్ చేసి వాళ్ళు శిల ప్రభుపాద్కి మంచి ఇది ఇచ్చారు. అయితే జగన్నాథ్ పూరిలో ఇంకా దాన్ని రికగ్నైజ్ చేయక వాళ్ళది దీంట్లో వాళ్ళు ఒక అంధకారంలో ఉన్నారు వాళ్ళు. సో శిల ప్రభుపాద్ అయింది, నేను కూడా వెళ్ళాను. శిల ప్రభుపాద్ అక్కడ వెళ్ళాలి ఆ విధంగా. లేకుంటే మొదలు ప్రభుపాద్ వెళ్ళారు, వాళ్ళు అమెరికా వెళ్లే ముందు వాళ్ళు శిల ప్రభుపాద్ మెనీ టైమ్స్ జగన్నాథ్ పురికిలా దర్శనం జగన్నాథుడు తీశారు, లేదు అని కాదు. అదే తర్వాత వాళ్ళు ఆచార్యులుగా వాళ్ళు కార్యకలాపాలు చేసేటప్పుడు వాళ్ళ శిష్యుల్ని మరలా వాళ్ళు భారతానికి ప్రచారం తీసుకొని వచ్చినప్పుడు వాళ్ళకి అలో చేసలేకున్నాడు ప్రభుపాద్ వెళ్ళాలి. సో చాలా పాస్ట్ టైమ్స్ ఉంది శిల ప్రభుపాద్ ఎలా జగన్నాథుడిని పూజ స్టార్ట్ చేశారు ఇస్కాన్లో అనేది. వాళ్ళ శిష్యులు ఎవరో ఒక స్టోర్కి వెళ్తారు, స్టోర్లో అది వాళ్ళ శిష్యులు శాన్ ఫ్రాన్సిస్కో అనుకుంటాను, శాన్ ఫ్రాన్సిస్కోలో మోస్ట్లీ జానకి మాతాజీ అని వాళ్ళ శిష్యులు ఎవరో వాళ్ళు ఈ ఒక జగన్నాథుడి మూర్తిని చూశారు. వాళ్ళు అది బొమ్మగా చూశారు, వాళ్ళు యాక్చువల్లీ ఉంటుంది ఎన్నో డాల్స్ గా పెడతారు, ఆ విధంగా వాళ్ళు ఏదో ఒకటి చూశారు. అక్కడ చూసి వాళ్ళు వాళ్ళకి లైక్ అయింది, దాన్ని తీసుకొని వచ్చారు. వాళ్ళు తీసుకొని వచ్చి శిల ప్రభుపాద్కి చూపారు, చూడండి ఇది ఒక బొమ్మ నేను చూశాను, నేను ఈ దీంట్లో ఒక మన సూపర్ మార్కెట్ లా అని వాళ్ళు చూపించారు. సో అప్పుడు శిల ప్రభుపాద్ చూసి త్వరనే ఆ బొమ్మ దాన్ని వాళ్ళకి నమస్కరించి, మీరు తెచ్చింది ఇది సామాన్య బొమ్మ కాదు, ఇది సాక్షాత్ శ్రీకృష్ణుడే, జగన్నాథుడు అని వాళ్ళు నమస్కరించింది. ఆమె తర్వాత శిల ప్రభుపాద్ ఈ బొమ్మతో పాటు ఇంకా 2 బొమ్మలు ఉండాలి, ఈ బొమ్మ ఒక్కరే ఉండరు వీళ్ళు, ఈ బొమ్మ కాదు సాక్షాత్ భగవంతుడే. సో అప్పుడు వాళ్ళ శిష్య ఎవరు వాళ్ళు మరలా ఆ సూపర్ మార్కెట్కి వెళ్ళి ఆ వేరే 2 బలదేవ ఆమె సుభద్ర మూర్తిని కొనుక్కొని వచ్చారు. సో అప్పుడు శిల ప్రభుపాద్లో వాళ్ళ శిష్యులు శ్యామసుందర్ ప్రభు వాళ్ళు ప్రభుపాద్లో ఆదేశం ఇచ్చారు. ఎందుకంటే వాళ్ళకి కొంత కార్వింగ్ అంతా తెలిసి ఉంటుంది. సో ప్రభుపాద్ చెప్తారు, ఈ మూర్తిని చాలా చిన్నగా మీకు దొరికింది కదా ఈ బొమ్మలో, పెద్దగా చేయాలి, దీన్ని పెద్దగా మేబీ 3 feet 2 feet 3 feet
జనరల్లీ 2 feet చెప్తారు. జగన్నాథుడు చాలా హెవీ అయితే దాన్ని బరువు క్యారీ చేసేది కూడా చాలా కష్టం. 2.5 feet ఐడియల్ అని చెప్తారు. సో ఎనివే శ్రీల ప్రభుపాదులు ఇదే దీన్ని నువ్వు కార్వ్ చేయాలి వుడ్లో. సో అప్పుడు తర్వాత వాళ్ళ శిష్యులు శ్యామసుందర్ ప్రభు వాళ్ళు చేసి ఇస్గ్రే శ్యామసుందర్ వాళ్ళు దాన్ని తయారు చేసింది జగన్నాథ, బలదేవ, సుభద్ర. తర్వాత ప్రభుపాద ఫస్ట్ టెంపుల్ అంటే సెకండ్ టెంపుల్లో అయితే ఫస్ట్ గా భగవంతుడ మూర్తి పూజ, విగ్రహారాధన దాన్ని ఆరంభించింది జగన్నాథుడి ఆరంభించింది. సో ఇది ఒక లీల. ఎట్లా చైతన్య జగన్నాథుడు మన ఇస్కాన్ లో శిల ప్రభుపాదులు వాళ్ళని స్టార్ట్ చేసింది. వాళ్ళ పూజ, వాళ్ళ సేవ జగన్నాథుడు. అంటే జగన్నాథుడు చాలా కరుణామయ స్వరూపం భగవంతుడిది. కొంత అపరాధాలు ఉంటేనే కూడా భగవంతుడు దాన్ని పెద్దగా తీసుకోడు. దానికే శిల ప్రభుపాదులు కూడా మనకి రికమెండ్ చేసేది మనం మూర్తి పూజ చేయాలి అని మనకి ఏమైనా కోరిక ఉంటే, ఇంకా మనకి టైం ఉంటే, అంటే మూర్తి పూజ అంటే అది ఒకటి బొమ్మని పెట్టుకొని ఇది కాదు, బొమ్మ ఆట కాదు, అది చాలా ఒక సో ఏదో గెస్ట్ వస్తే మీ ఇంటికి మీరు ఏ విధంగా మీరు కార్యకలాపాలు చేస్తారు. వాళ్ళకి సరిగ్గా టైంకి వాళ్ళకి ఆహారము, వాళ్ళకి సరిగ్గా టైంకి వాళ్ళకి వస్త్రము అంతా వాళ్ళకి తయారు చేసేది, వాళ్ళ రూము స్వచ్ఛంగా పెట్టేది. సో మీరు ఎంత దీనిగా చేస్తారు. అదే విధంగా భగవంతుడ మూర్తి పూజ, అర్చా విగ్రహ ఆరాధన అంటే అది నాట్ ఏ జోక్. చాలా మనం తీవ్రంగా, చాలా ఒక సీరియస్ గా, కాన్షియస్ గా, జాగ్రత్తగా చేయాలి ఆ కార్యం. సో ఆ విధంగా శ్రీల ప్రభుపాదులు రాధాకృష్ణ, పర్టికులర్ రాధాకృష్ణ అంటే అది పూజ చాలా ఒక హై స్టాండర్డ్ గా జరిగేది. జగన్నాథుడు స్వరూపంలో భగవంతుడు చాలా కరుణామయుడు. సో ఆ విధంగా శ్రీల ప్రభుపాదులు ఫస్ట్ గా జగన్నాథ మూర్తిని పూజించే ఒక విధానం ఆరంభించింది. లేకుంటే శ్రీ నితాయ గౌరాంగ, శ్రీ చైతన్య మహాప్రభు నిత్యానికి ఇంకా కరుణామయ స్వరూపం. ఇప్పుడు మేము చూస్తున్నాం ఎంత కరుణామయ స్వరూపం చైతన్య మహాప్రభు. హరిదాస్ ఠాకూర్ జగన్నాథుడిని చూసేదానికి వెళ్ళలే. రూప గోస్వామి, సనాతన గోస్వామి కూడా జగన్నాథ్ పురికి వచ్చినప్పుడు వాళ్ళు కూడా వెళ్ళలే. వాళ్ళు హరిదాస్ ఠాకూర్తో పాటే వాళ్ళు నివసించారు. అయితే చైతన్య మహాప్రభు స్వయంగా ప్రతిరోజు హరిదాస్ ఠాకూర్ చూస్తుండ్రి, స్వయంగా ప్రతిరోజు సనాతన గోస్వామి, రూప గోస్వామి వాళ్ళతో పాటు ఉన్నప్పుడు ఎప్పుడెప్పుడు ఉంటుండ్రి చైతన్య మహాప్రభు వాటికి దర్శనమిస్తుండ్రి. సో ఇది చైతన్య మహాప్రభు చాలా కరుణామయ స్వరూపం చైతన్య మహాప్రభు. నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్ని గౌరత్విషే నమః. సో శ్రీ చైతన్య మహాప్రభు, సో భగవంతుడు అన్ని దీంట్లను కూడా చెప్తారు. ఈ దీనికిన ఈ పరమ కరుణ బహుద్విజన నితాయ గౌర చాంద్ర. ఇంకొక చెప్పేది ఈ పరమ కరుణ శ్రీ చైతన్య మహాప్రభు కింద ఇది భగవంతుడు కరుణ చూపే రూపము, అవతారం లేదు. పరమ కరుణ బహుద్విజన, వీళ్ళిద్దరు ఎవరు? నితాయ్ గౌరచంద్ర, శ్రీ నిత్యానంద ప్రభు, శ్రీ చైతన్య మహాప్రభు. చాలా కరుణామయ స్వరూపం. సుశీల ప్రభుపాదులు దాని నుండి మాకి జగన్నాథుడు మూర్తి మేము పూజ చేయొచ్చు. మనం చాలా సింపుల్ వర్షిప్, ఏమి పెద్దది లేదు జగన్నాథుడిని పూజించేది. సో భగవంతుడిది ఇది కూడా లేదు. రోజు శ్రీ జగన్నాథుడిని మనం అభిషేకం చేసే కూడా ఇది అవసరం లేదు. శ్రీ రాధాకృష్ణ పంచలోహమూర్తి అంటే మనం రోజు మనం 16 ఏమి అది ఉంటుంది మనకి 16 ఐటమ్స్, షోడశ ఉపచారం, దాంట్లో ఇదంతా ఉంటుంది. జగన్నాథుడు చెప్తారు మనం ఒక అద్దం పెట్టుకొని, ఒక మిర్రర్ పెట్టుకొని, మిర్రర్ లా భగవంతుడు రిఫ్లెక్షన్ చేసినట్లు మనము వాళ్ళకి ఇది చేస్తాం. ఇది అభిషేకం. ఎలా అంటే భగవంతుడు దారు బ్రహ్మ ఉడన్ ఒక కట్ట దిగిన ఉండడానికి వాళ్ళకి మేము చేసే అవసరం లేదు. రోజు డ్రెస్ చేంజ్ చేయాలి అండ్ భగవంతునికి మినిమం 2 times ఆఫరింగ్ ఇవ్వాలి. 1 time అది కూడా ఫ్రూట్స్ ఇవ్వచ్చు. ఇంకొక టైం మేము తయారు చేస్తాం మనము ఆహారం, యత్కరోషి యజ్జోషి యదశ్నాషి దదాసి. భగవంతుడి పేరులో పత్రం పుష్పం ఫలం తోయం, దీని నుండి మనము జగన్నాథుడికి ఇప్పించవచ్చు. చాలా కరుణామయ స్వరూపం. అదేవిధంగా శ్రీ చైతన్య మహాప్రభు, శ్రీ నిత్యానంద ప్రభువులు కూడా గౌరనితాయ్ వీళ్ళని పూజించేది కూడా చాలా సులభమైన విధానం. సులభమైన విధానము చాలా కనీసంలోనే ఉండరాదు. మనము ఇంకా ఎక్కువగా భగవంతుడిని చాలా ఒప్పులెంట్ దీని నుండి పూజించేకి మేము ఆశించాలి. మనం అయితే ఏది లేకుంటే మన స్థితి అలా ఉంటే, మనకి సమయం లేదు, మనకి ఇది కోఆపరేషన్ లేదు, మనకి ఏది ఉంటేనే కూడా మనం వీళ్ళని పూజించేది వీళ్ళకి చాలా సులభమైన విధానం ఇది శ్రీ చైతన్య, శ్రీ గౌరాన్వితాయ్ లేకుంటే శ్రీ జగన్నాథ్. సో ఇక్కడ భాష్యంలో శ్రీల ప్రభుపాద చెప్తుండేది భగవంతుని చూసేది చాలా కష్టం. భగవంతుడు కనపడు. ఎంతెంత ఋషి మునిలు ఎంతెంత తపస్సులు చేస్తున్నారు వాళ్ళు. ఆ భగవంతుడు ఇప్పుడు కుమారులకి వాళ్ళే స్వయంగా వస్తున్నారు. వాళ్ళే బయట వీళ్ళు ప్రయత్నించారు. మేము చూసి వెళ్దాము, దర్శనం చేస్తాము నారాయణ కృష్ణుడిని, అయితే వాళ్ళకి జయ విజయము
విజయలో నిలిపారు. అయితే ఇప్పుడు స్వయంగా నారాయణుడే బయట వస్తున్నారు, నారాయణుడే దర్శనం ఇస్తున్నారు. వాళ్ళతో పాటు లక్ష్మీదేవి కూడా ఉన్నారు. లక్ష్మీదేవిని చూసేది కూడా అంత సులభం కాదు. లక్ష్మీదేవిని చూసే కాదు, రావణుడు సీతాదేవిని అపహరించకి వచ్చాడు. అయితే వాళ్ళు చూసే కాలే, నిజమైన సీత వాళ్ళకి కనిపించలే. వాళ్ళకి ఏం దొరికింది? రావణుడికి మాయా సీత దొరికింది. రావణుడికి ఏంటంటే వాడు భోగ దీని నుండి వచ్చింది, నేను ఆనందించాలి అని ఆ విధంగా వాడు వచ్చింది ఎవరు? రావణుడు. సో వాళ్ళకి కనపలే, నిజమైన సీత కనపలే వాళ్ళకి. నిజమైన సీత అదృశ్యులై వాళ్ళకి మాయా సీత వాళ్ళకి కనిపించింది అంతే. వాళ్ళకి సో మాయా సీతని వాళ్ళు అపహరించి వెళ్ళారు. మాయా సీత కూడా రావణుడికి సేవ చేయలే, వాళ్ళు కూడా వాళ్ళకి ఇది కాదు, మాయా సీత కూడా పొందే కాదు. సో ఎనీవే ఇది నిజమైన ఇది ఇది దీస్ రియల్ ఫ్యాక్ట్స్. సో ఈ విధంగా ఇక్కడ చెప్తున్నారు. చూసేకి కాదు, అయితే ఇప్పుడు కుమారులకి వాళ్ళు వెళ్ళింది నారాయణుడ పాదకమలాల్ని చూసేదానికి, పాద పద్మంని దర్శనం చేసేదానికి. సో వాళ్ళతో పాటు లక్ష్మీదేవి కూడా వస్తున్నారు. సో ఎంత వాళ్ళకి, ఎంత వాళ్ళ అదృష్టము, ఎంత భగవంతుడ అనుగ్రహము. సో దాన్ని మనకి పోల్చేకి కాదు. భగవంతుడ కృప, కరుణ తన భక్తుల పైన ఉండే ఒక ఇది సహజ ఒక ఇది ఎవరికి కూడా దీన్ని ఇమిటేట్ చేసే కాదు. భగవంతుడ సో అదే విధంగా భగవంతుడు ఒక మూర్తిగా స్వరూపంగా వచ్చినప్పుడు కూడా అది భగవంతుడు ఒక అనుగ్రహం. సో మనము ఏదో ఒక అవగాహన లేకుండా ఇంపర్సనిస్ట్ నిరాకారవాదులు వాళ్ళు ఆలోచించేది, అయ్యో అది ఒక బొమ్మ, అది ఒక రాయి, అది ఒక మన్నించి అయింది, అది ఒక లోహం ఇంచి అయింది, అది ఒక లేదు. భగవంతుడు తన ఏమి కారణం లేకుండా ఒక అనుగ్రహం, కాజ్లెస్ మర్సీ. సో భగవంతుడు ఆ దివ్య గుణం నుండి భగవంతుడు మాకు కనిపించే విధానంగా మూర్తి స్వరూపంలో వచ్చేది భగవంతుడు. మూర్తి భగవంతుడు అర్చావతారం భగవంతుడు అవతరించి ఈ మూర్తి స్వరూపంలో మనకు భగవంతుడిని దర్శించే ఒక అవకాశం ఇస్తున్నారు. భగవంతుడి పాదాన్ని చూసేది, భగవంతుడి సేవ చేసేదానికి మనకి ఒక అవకాశం ఇచ్చేది స్వరూపం. సో మనము ఈ అవకాశంని స్వీకరించాలి. క్లేశో అధికతరస్తేషాం అవ్యక్త ఆసక్త చేతసా. సో భగవంతుడు గీతాలో అర్జునుడు ప్రశ్నించినప్పుడు రెండు విధమైన వ్యక్తులు ఉన్నారు. నిన్ను నిరాకార స్వరూపంగా వాళ్ళు భావించి వాళ్ళు పూజించేవాళ్ళు, ఇంకొంతమంది నువ్వు సాకారమూర్తి, నీకు ఒక రూపం ఉంది అని తెలిసి నీ భక్తి సేవలా నేరంగా వాళ్ళు పార్టిసిపేట్ చేస్తారు. నేరంగా భక్తి సేవ ఎంత ఆనందమయ కార్యాలు. సో భగవంతుడు చెప్పింది, నేను చెప్పేది సమయయుక్త తమో మత, ఎవరు నన్ను నేర భక్తి సేవల వాళ్ళు మగ్నమవుతారు, నన్ను సాకార మూర్తిగా నన్ను చూసి నా సేవ చేస్తారు, వాళ్ళు ఉత్తములు. యోగినామపి సర్వేషాం మద్గతేనంతరాత్మన శ్రద్ధావాన్ భజతే యోమాం సమయయుక్త తమో మత. అన్ని యోగులు, అన్ని ధ్యానయోగి, భక్తి యోగి, రాజయోగి, ఈ అఠయోగి, కర్మయోగి, అన్ని విధమైన యోగులు ఉండొచ్చు. అయితే దాంట్లో ఉత్తములు అంటే భక్తి యోగి అని భగవంతుడు చెప్పేది మాట వింటాం. సో భగవంతుడు ఈ భక్తి కార్యాలు చాలా ఆనందమయ కార్యాలు, సుసుఖం కర్తం అవ్యయం. భగవంతుడి గురించి వినేది, భగవంతుడి దివ్య లీలలు, భగవంతుడి దివ్య గుణాలు, భగవంతుడి దివ్య రూపంని దర్శించేది, దర్శనం చూసేదానికి మనకి ఎంతో ఆకర్షణ ఉంది కన్నుకి. సో దీనంతా మనం విడిచి భగవంతుడి రూపం మనం చూస్తే ఆ ఆనందము, ఆ ఒక మనకి హృదయంలో దొరికే ఒక సంతృప్తి, అది దానికి సమం లేదు. భగవంతుడ దివ్యమూర్తిని మనం దర్శించినప్పుడు మందిరంలో భగవంతుడికి అక్కడ అవస్త్రం ఉండొచ్చు, భగవంతుడు ఆభరణాలు ఉండొచ్చు, భగవంతుడ ఆ పూమాలు ఉండొచ్చు. దాన్ని మనము చూస్తుంటే భగవంతుడికి అర్పించే ఒక తులసి ఇది పాదాలకి అని చూస్తుంటే మనకి భౌతిక వస్తువులంతా మన ఆకర్షణలంతా తగ్గిపోతుంది. సో అది సరి అయిన యూజ్, మన కన్నులకి సరైన యూజ్, భగవంతుడిని చూసేది, భగవంతుడి రూపాలని మనం దర్శించేది, అది సరైన యూజ్. అది మనకి ఆ ఒక భగవంతుడు రివీల్ చేసినంత మన భక్తి భావంతో మనం భగవంతుడు చూసినట్లు మనము భగవంతుడు తన నిజ స్వరూపంని చూపుతారు. అప్పుడు చూపినప్పుడు మనకి వేరేదంతా ఆకర్షణలు మనకి తగ్గిపోతుంది. సో ఇది చాలా సులభమైన విధం భగవంతుడిని దర్శనం చేసేది, భగవంతుడికి నమస్కరించేది, భగవంతుడి నా నామాల్ని పలికేది. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో భగవంతుడి నామం పలికేది, భగవంతునికి అర్పించింది ప్రసాదం
స్వీకరించేది భగవంతుడికి. మీరు దేవాలయంకి వెళ్ళినప్పుడు భగవంతుడికి నైవేద్యం అర్పించే ఇది ఉంది విధానం. తర్వాత అక్కడ ఉండే వీళ్ళు భక్తాదులు, వాళ్ళు పూజారీలు, వాళ్ళు సేవకులు, వాళ్ళు మీకు మనం వెళ్ళింటి మేలుకోట మేలుకోటకి వెళ్ళినప్పుడు అక్కడ చెలువ నారాయణ భగవంతుడు చాలా సుందర రూపంలో భగవంతుడు మూర్తి. సో తర్వాత అక్కడ భగవంతుడు జరుగుతూ ఉండే ఆఫరింగ్ నైవేద్యం అర్పించారు భగవంతునికి. తర్వాత భగవంతుడు ఒక పూజ చూసే అయింది మాకు అవకాశం. తర్వాత అక్కడ అంతా ఎవరెవరు ఉన్నారో భక్తులు అందరికీ కూడా వచ్చి వాళ్ళు భగవంతుడికే అర్పించిందే నైవేద్యం అందరికీ వాళ్ళు డిస్ట్రిబ్యూట్. సో ఇది ఎంత ఆనందమైన కార్యం, ఆనందమైన కార్యం. భక్తి కార్యాల్లో భగవంతుడిని దర్శించేది, భగవంతుడిని భగవంతుడు పూజ అయ్యేటప్పుడు వాళ్ళందరూ మేము హరే కృష్ణ మధ్య జపం చేసి మనం భగవంతుడి కీర్తన చేస్తాం. వాళ్ళు రామానుచార్యులు ఇచ్చే విధానంగా ఆ గొప్ప ప్రార్థన అర్పించుతుండ్రు. సో ఎంత వినడానికి కూడా ఎంత ఇది మనకి ఆనందం, అది భగవంతుడ దివ్య మహిమలు. సో ఈ భక్తి కార్యాలు చాలా సులభము, చాలా డైరెక్ట్. ఇది దీంట్లో లాస్ లేదు. స్వల్పమపి అస్య ధర్మస్య త్రాయతే మహతో భయాత్. శ్రీకృష్ణుడు గీతాలో మనకు చెప్పేది ఈ భక్తి కార్యాల నాశనం అనేదే లేవు. పర్మనెంట్ క్రెడిట్ ఇది మాకు. నేహాభిక్రమ నాశో అస్తి ప్రత్యవాయో న విద్యతే. నేహాభిక్రమ నాశో అస్తి ప్రత్యవాయో న విద్యతే స్వల్పమపి అస్య ధర్మస్య త్రాయతే మహతో భయాత్. సో ఇప్పుడు ఈ మెయిన్ పాయింట్ ఇక్కడ మేము చూస్తుండేది భగవంతుడ అనుగ్రహము. భగవంతుడే స్వయంగా కుమారులు నారాయణుని చూసే కాలే కదా అని ఒక నొప్పితో వాళ్ళకి కర్స్ చేసింది. ఇంకేమీ ఇవ్వట్లేదు వాళ్ళకి ఇంకేం వైరత్వం నుండి జయ విజయుల పైన వాళ్ళు కర్స్ చేసి కాదు. వాళ్ళు అయ్యో భగవంతుడిని చూసే కాదు కదా, వచ్చాము ఇంత దూరం నుంచి వచ్చాము మనకి వీళ్ళు విడిస్తలే కదా వీళ్ళు అని వాళ్ళు ఆ ఒక బాధ, ఒక నొప్పి నుండి వాళ్ళు చేసింది. ఆ తర్వాత వాళ్ళు తెలిసింది అయ్యో వీళ్ళు ఎంత గొప్ప భక్తులు, వీళ్ళ రక్షణ కోసము స్వయంగా నారాయణుడే వచ్చారు కదా, భగవంతుడే స్వయంగా వస్తున్నారు, వీళ్ళు భగవంతుడు నిత్య పార్షదులు, ఎంత ఆత్మీయులు, వీళ్ళని మేము శాపం వీళ్ళకి ఒక కర్స్ మేము చేశాం కదా మేము అని వాళ్ళు కూడా ఒక బాధ పెట్టుకొని వాళ్ళు కుమారులు చెప్తుండేది మా ఈ ఒక ఈ అపరాధానికి మనము నరకానికి వెళ్తేనే పర్వాలేదు. అది కూడా వాళ్ళు ప్రార్థనలో వాళ్ళు చెప్పింది. ఏంటంటే జయ విజయుల్లో చాలా గొప్ప భక్తులు, వాళ్ళని వీళ్ళు శాపం చేసేది తప్పు, అది అపరాధమైంది, అది కూడా ఒక విధంగా అపరాధం. సో వాళ్ళు ఆ విధంగా వీళ్ళు కూడా ఆలోచిస్తున్నారు, మన నుండి అపరాధం అయిపోయింది కదా, ఈ అపరాధానికి మనకి శిక్ష ఉంటే మేము అనుభవించే రెడీ మేము అని వాళ్ళు భగవంతుడికి చెప్పారు. నరకం అవుతే నీ భక్తి, నిన్ను ఆలోచించే ఒక శక్తి, నిన్ను స్మరించే ఒక శక్తి, నీ భక్తి సేవల మనము మీకు మీ మహిమల్ని వినే ఒక సన్నివేశము, ఆ విధం ఉంటే నో ప్రాబ్లం, మేము నరకంకి వెళ్తేనో పర్వాలేదు. నారాయణ పరా సర్వే నా కుదర్శన బిభ్యతి స్వర్గ అపవర్గ నరకేషు తుల్యాతాపి దర్శన. ఆ విధంగా వాళ్ళ గొప్ప ప్రార్థన అర్పించింది కుమారుడు. సో భగవంతుడు ఇప్పుడు దాన్ని విని వాళ్ళతో సంపూర్ణ సంతృప్తి అయ్యి ఫస్ట్ టైం ఎంతో టైం తర్వాత జయ విజయులు భగవంతుడు నిత్య పార్షదులు, భగవంతుని ఎప్పుడు చూస్తుంటారు. కుమారులు ఎంత సంవత్సరాలు ఎప్పుడు వాళ్ళు భౌతిక జగత్తుకు వచ్చారో అయితే వాళ్ళు పరిపూర్ణత పొందారు. మనకి ఇంకా గ్యారంటీలే, మనం ఇంకా భౌతిక జగత్తులోనే ఉన్నాము. మరలా భగవంతుడు మనకు వైకుంఠ ప్రదేశం ప్రవేశించేది, అక్కడ భగవంతుడి దర్శనం మనకి ఎప్పుడా. ఎనీవే భగవంతుడు మనకి అట్లీస్ట్ ఇప్పుడు మనకి ఒక ఈ భౌతిక జగత్తులో అర్చామూర్తిగా భగవంతుడు మనకి తన ఒక అవకాశం ఇస్తున్నారు, తన దర్శించేదానికి, సేవించడానికి. ఓకే, హరే కృష్ణ. అందరి భక్తులకి ధన్యవాదాలు.